हरे कृष्ण माता जी। ఈ రోజు మనం 8వ అధ్యాయం చెప్పుకోబోతున్నాము. అష్టమ అధ్యాయం. భక్తి మంగళాచరణ చేసుకుని తర్వాత ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం సంసదీపం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితంశ్చ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश सारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. 8వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాము? లాస్ట్ శ్లోకాలు నిన్నటి అధ్యాయంలో ఆదిభూతాదిదైవం మాం సాధేజ్ఞం చే విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. నన్ను గురించి సంపూర్ణ జ్ఞానం కలవారై వ్యక్త భౌతిక ప్రపంచం దేవతలను సర్వ యజ్ఞ విధానములను నడుపునట్టి దేవాది దేవుడను నేనే అని తెలుసుకున్నట్టి వారు మరణకాలమున కూడా
దేవాది దేవుడనైన నన్ను అవగాహన చేసుకొని ఎరుగజాలుదురు. అంటే ఆ దేవతల్ని కూడా ఏర్పాటు చేసిన వాడిని నేనే అనే విషయాన్ని ఎవరైతే తెలుసుకుంటారో, ఆ మరణ కాలంలో ఎవరైతే గుర్తు చేసుకుంటారో నన్ను, వాళ్ళని నేను గుర్తించి వాళ్ళని నా దగ్గరికి చేర్చుకుంటాను అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు మనకి. ఆయనే దేవాది దేవుడు, సర్వలోక మహేశ్వరుడు అని ఎవరైతే గుర్తిస్తారో వాళ్ళని నా దగ్గరికి చేర్చుకుంటాను. మరణ కాలంలో అది గుర్తుకు రావాలన్నమాట భగవంతుడి గురించి. మరణకాలంలో మనకు ఎట్లా ఉంటుంది? చాలా 42 లక్షల తేళ్లు కరిచినంత బాధగా ఉంటుంది మరణకాలంలో. అంత బాధ కలుగుతుంది. ఆ బాధపడేటప్పుడు ఏదైనా చిన్న చీమ కుడితేనో లేకపోతే ఏదైనా దెబ్బ తగిలితేనో మనం ఏమంటాం? అబ్బా అమ్మా అంటాం. అమ్మని నాన్నని తలుచుకుంటాం, అంతేగాని భగవంతుడిని తలుచుకోం. కృష్ణ అని రావాలి. అది ఎప్పుడు వస్తుంది? కృష్ణ అని ఎప్పుడు వస్తుంది? చిన్నప్పటి నుంచి మనకి పదాలే అలవాటు. మనం కృష్ణ అని ప్రహ్లాదులాగా చిన్నప్పటి నుంచి అలవాటు చేసుకుంటే, నారాయణ నారాయణ అనేవాడు ప్రహ్లాదుడు. ఆయన ప్రతి ఇన్సిడెంట్ లో కూడా నారాయణుణ్ణి, ఆ నారాయణ స్మరణ వదిలిపెట్టలే ఆయన. ఆ ఇన్సిడెంట్ వచ్చే వరకు కాదు, ముందు నుంచే ఎప్పుడు కూడా 24/7 ఎప్పుడు కూడా నారాయణ స్మరణే ఆయన. ఆ నారాయణ మంత్రాన్ని వదిలిపెట్టాల. అలా ఎప్పుడైతే ఏ వ్యక్తి అయితే నన్ను తలుచుకుంటారో వాళ్ళకి నేను ప్రత్యక్షం అవుతాను. మరణకాలంలో నా దర్శనం జరుగుతుంది, నేను దర్శనం ఇస్తాను వాళ్ళకి, వాళ్ళని నా దగ్గరికి చేర్చుకుంటాను అని భగవంతుడు చెప్తున్నారు. ఇప్పుడు ఈ అధ్యాయంలో మనకి ఏంటి? 1 నుంచి 2 శ్లోకాల వరకు, 1, 2 శ్లోకాలు అర్జునుడు 7 ప్రశ్నలు, మళ్ళీ ప్రశ్నలు వేశారు అర్జునుడు. అంటే మన తరఫున మనకు వచ్చే సందేహాలన్నీ కూడా, ఇలా సందేహాలు వస్తాయి, వీటికి సమాధానం ఏం చెబుతావు నువ్వు అని అడుగుతున్నారు అర్జునుడు, మన తరఫున అడుగుతున్నారు అనమాట. 3, 4 శ్లోకాలేమో కృష్ణ భగవానుని సమాధానాలు. 5 నుంచి 8 శ్లోకాల వరకు మరణకాలంలో స్మరించడం ద్వారా భగవంతుని చేరగలుగుతారు అనే విషయాన్ని భగవంతుడు చెప్తారు. తర్వాత 9 నుంచి 13 శ్లోకం వరకు ఏంటి? యోగి ఏ విధంగా కృష్ణుడిని స్మరిస్తాడు. మళ్ళీ ప్రశ్న వేశారు అర్జునుడు. ప్రశ్న వేస్తే 14 నుంచి 22 శ్లోకం వరకు భక్తుడు ఏ విధంగా కృష్ణుని స్మరిస్తాడు మళ్ళీ అడిగారు, మళ్ళీ ప్రశ్నతోనే. తర్వాత 23 నుంచి 24 శ్లోకం వరకు జ్ఞానయోగి గమ్యం ఏమిటి, 25 నుంచి 26 శ్లోకాలేమో కర్మయోగి గమ్యం ఏమిటి అనే విషయాన్ని గురించి మనం ఈ అధ్యాయంలో మొత్తం కూడా ఈ విషయాలన్నింటిని గురించి కూడా చర్చించుకుంటాం మనము. ఓం శ్రీ పరమాత్మనే నమః. ఒక్క నిమిషం ఉండు.